多啉幾杯，多啉幾杯，酒逢知己千杯愁啊！共揤同飲無使醉，三日一夜醉不歸，酒杯一日十三秋， 落花流成醉看流水。 哎喲，落花流成醉看流水。 大哥啊，已經牽手三蕊花。 哎，著著著，一儕一蕊啊，正芬芳啊！ 講得，講得。 來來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 來，來，上一擺。 就行了20里路，正知等路無看著。 來來來來來， 來來來，大哥，過來啦，來。 你人該肚有人客。 夫人，你內看來。 大哥，過來，大哥，來，過來啦，啊。 大哥，𠊎摎你講，你毋使驚餔娘啊！等下，𠊎兜帶你就來去一儕一蕊，正堵好呢。 哦，有酒又有花。 大哥，你醉了， 你醉了，醉了， 無醉，無醉。 來來來，過來， 過來，過來，過來，過來。 員外，你醉了，𠊎扶你。 𠊎哪央時來到宜春院啊？一聲恁好聽，哦，𠊎歸身就會酥忒咧。 你仰一跌忒哦，哎呀！來來來來。 員外，你也知，你宜春个姑娘酥忒咧。 結果，嫂嫂， 嫂嫂， 麼个嫂嫂？喊嫂嫂忒早咧。 大哥保重，𠊎兜告辭。 哎，莫走啊，莫走啊！𠊎一聲，𠊎會敗勢啦。 員外，毋使敗勢，這位又無別人。 聽這聲啊，毋使看，一定係個美人。來，分𠊎看你有幾靚。哇！ 哎呀，死無命了啦！ 員外，今晡日个事情，你愛摎𠊎好好交代。 哎呀，𠊎行就行到酒醒咧。嗨！𠊎看這李家个大嫂，毋係簡單个人物。 著啊，該隻老驢馬，連𠊎看著都驚哦！ 還有哦，這門生理，還有一個最重要个角色，逐日在書房孔子曰、孟子曰。該隻你知係麼儕無啊？ 敢係講李家个二郎李文忠啊？該隻有麼个用處呢？ 無講你毋知啊，李大嫂在本庄係賢惠有名个，萬一大哥聽厥个勸，摎厥老弟相救，莫講愛食酒，想愛食戇仔啊，這就難囉。人無遠慮。 強有翻譯。 立言結義。 酒香半途枉費。 人無橫財不富， 馬無夜草不肥。 𠊎有一個。 啊，講來一聽啊！ 天光日，𫣆俚去到李家，就講愛登門謝酒，再摎大哥講，今日食飽了後，𫣆俚回轉屋下个路項，見到李二郎身著藍衫，腳著靴仔，摎一個契丹个郎中講話，但見佢手拿一包个銀兩，講屋下老鼠恁多，愛夾藥仔。 啊？愛夾麼个藥仔啊？ 這你就毋知囉。一買蜈蚣蟲，二愛斷蟲草，摎該烏蛇頭，三愛花蛇尾，還愛山狗大个七骨頭。 還有呢？ 外加陳年个狗屎乾，科尾樹个梨仔乾，箭筒雞、山楂片，還愛99粒个山葡萄，還愛一大包甜滋滋个白冰糖。 唉哉，這麼个湯頭愛白冰糖摎山楂片啊？ 穩死無生个毒藥放忒多，愛放一息甜个，潤喉。 嘿嘿，原來如此。 著，堵好分𠊎兩儕看著，但見佢面紅耳赤，轉身就走，𠊎兩儕偷偷掠掠，跈佢行了三山九隻彎，一路之上山寨一旁，忽然間，但見佢在無人个所在，對天跪落地，說道：「過往个各路神靈，𠊎李文忠買這包个毒藥，酒內毋放，𠊎就飯內放；飯內毋放，𠊎就茶內放。若係毒死𠊎个大哥，財產全部歸𠊎。他日定會答謝神靈啊神靈，有靈啊有靈。」 嘿嘿，這滿个妖術啊！嘿，這二郎𠊎係無看著，風二哥啊，你哪央時看著个啊？ 你吵頭啊，𠊎臨時編个。 哦，著个，鬼就無恁精，就像正經个。毋過李大哥哪毋相信呢？ 大哥係菩薩心腸个糊塗人，在佢个面前一噭，佢就會信了。 壞咧，假噭𠊎毋會，𠊎驚啊，𠊎噭毋出哦。 啊？你毋會噭？ 毋會啊。 你行前來。看！噭出麼个嘛？ 有， 哦，有像，有像。恁樣好，天光日照該所行。 哦，天光日就來去啊！你呀，愛看我夫人生大事，茫茫蒼蒼。一見我夫江山江天，一步上方，再見我夫山頭開起，千千山萬水，山邊我不當家開的春夏秋冬。 紅娘姐，你講透，𠊎就知你啊。後生毋做家，老來正知差係無啊？ 你知就好，𠊎呀，出門來去。 有送餔娘。 你呀，還在挑煞。落來去。你做麼做麼？ 講清楚嘛。 落去通噭啦。 哎，兩位賢弟來个堵好，𠊎正想愛出門相親呢。哎呀，兄弟啊，你做麼个一个噭一个愁啊？做麼个呢？ 哎呀，事到如今啊，你就摎大哥講吧。 大哥毋會信啊。 哎呀，兄弟講个話，𠊎當然會信啊，遽遽講啊。 這，罷了，大哥，這个事情啊，摎你有關哦。 啊？摎𠊎有關？ 昨暗晡，𠊎兩儕這般這般如此如此。 啊！𠊎毋相信，你兜一定看毋著，一定看毋著。 𠊎就摎你講，啊，大哥毋會信啦。 哎呀，就算大哥毋相信，𠊎也無愛大哥死。哎呀，你愛好好勸佢啊！ 哎，想起頭擺舜帝修補倉庫，佢个親老弟放火燒屋，這兜个故事，想必大哥一定毋知，更加毋使講，唐朝李世民親兄弟反目之事啊！大宋啊，世民啊，民間風聲。天高啊，地風啊，在風面臨時。 哎呀，大哥啊！愛情的新不了，流面斯文壞心腸，還望大哥來撫恕添，哪嘎嘎，哪嘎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 嘎，兄弟來你。 唉，好聽𠊎李家家門不幸，應該喊出老弟，好好教訓佢。 且慢！大哥啊，你對佢恁好，佢就敢買毒藥，愛毒死你，教訓佢根本就無效啊！ 這仰結煞啊？ 未經之計，凊彩親个講法，摎佢逐出去，以絕後 患。著著著，鬧出事情，該就麻煩了啊！ 細戇，請你爺。 曉得，你啊，大爺有請。大哥喊𠊎有何事情？你還知𠊎係若哥啊？哼！大哥這般怒氣，所為何來呀？你摸看啊自家个心肝！ 大哥，火無打毋亮，鑼鼓打毋響，𠊎看這愛出拍門。 嘿嘿，李賢弟啊，你近來敢有摎大哥相罵啊？ 無啊。 若無，你敢有惹著大哥个所在，再過想看啊 ？𠊎素來敬重大哥，毋識摎大哥相罵，難不成係𠊎講毋著話？ 欸，還有呢？ 敢講，敢講，唉，想毋著啊。 𠊎看這件事情啊，毋係一件兩件，無要緊，𠊎替你講情。 多謝馮大哥。 唉， 賢弟啊，仰般講啊？ 李賢弟有講，就算佢在屋下坐食山空，毋過大哥啊，你應該將財產分佢一份，過再講，你賺恁多錢，也吂識分佢半仙啊！ 講這麼个話？果然係，寧願做田黃牛牯，毋留難絲蛀米蟲。就算家產分佢一半，這個無無罅罅个性情，早暗會山窮水盡。 哎呀，只驚啊，佢分大自家窮慣勢咧，家產不可分，遽遽逐出去。欸，難道你還愛聽佢講麼个黃金屋、千鍾粟个老套啊？ 文忠老弟，你行前來，大哥有話摎你講。阿哥問你，古早人講，有時愛來想無時，毋好無時正來想有時。你早暗恁仔讀書，有麼个用處啊？ 大哥，富家毋使買良田，書中自有黃金屋。 黃金屋？哼，花甲个黃金屋！還無恁譴？細妹！ 在。 去書房拿三本書。 遵命。鍾老弟啊，好了啊，這下大哥還在該譴，等無恁譴，正做打算啊。 老爺。 喏，一本黃金屋，一本錢莊書，還有一本言人約。從今以後，𠊎毋係若哥，你毋係吾老弟，出去！ 大哥，老爺，你也記。 大哥，胡大哥，胡大哥。細妹，煩勞你代𠊎拜過大嫂，講𠊎離家去了。兄長在上，小弟拜別。 麼儕愛你拜啊？出去！ 真乃兄弟不兄弟，痛煞心肝淚淒淒。 娘！娘！娘！ 已經係親毋係親哦，大哥啊，𠊎兜做毋得摎你做兄弟咧。 乜做毋得朋友囉。